হুন, টানাটানি করিস না। আসল কথা অইলো, তোরে লইয়া সিনেমা দেখাত যাইতাম, বুঝছস নি? আচ্ছা, তো দুখ পাইরাম নু। দুবাবে, ধরছি মায়া লাগে বে। এরে, এখান হাছা কথা কও চাইন। যে ভাব ধররায়, লাগের বউত টেনশন আলির নায় তুমার। এখন যুদি ইতা করো, তে জুয়ান থাকতে কিতা করছো? ও না, না। যা করছো, না, না। ও, কিতা? আমি আমার বউর লগে দুই এখান যুদি মাততাম চাইতে, তুমি দেও কিতা? অখন আমার বউরে কিতা যুক্তি দেও তুমি? খবর আছে, খবর। কিতা খবর কও চাই? আমরার শমশেরনগর মিতালি সিনেমা হলো। আচ্ছা। যে সুন্দর ছবি লাগাইছে, নাতি বউরে লইলিও। হুনো, বাদাম উদাম যেটা লাগবো, ইতা আমার। আর তো এই, নায়ক নায়িকা কে বে? নায়ক অইলো বা আমরার শমশেরনগরর মানিক, বুঝছো নি? কেমনে কেমনে রে বা ছবিত চান্স পাইলিছে, বুঝছো নি? আর নায়িকা অইলো কে জানো নি? চম্পা, চম্পা। আর যে অভিনয় করে রে বা, মানষে কইছে। আর নাতনি বইবো তুমার কান্দাত। কিতা গো, মজা অইবো না, না? যাও, নানা নাতি, আমি তো আছি খালি টেনশন আলির বউরে বড়িত কেমনে গাতি। এই টেনশন আলি। গরু গামলাত পানি আছে নি? ইয়া, পানি তো হুকাই গেছে। পানি আনিয়া দেও আমি এক বালতি। যে সুন্দর ছবি লাগাইছে শমশেরনগর সিনেমা হলো। ঘরো গিয়া চাউল বেচো 3-4 কেজি, আজকে ছবি দেখাত যাইমু। যে ছবি লাগাইছে, বেদের বে জোসনা ফেল। ছবির নাম জানোস নি কিতা? কিতা? নানা এখানে দেখ না। হ্যাঁ? নানা এখানে দেখ না। তে তো লইছে। কাম লইছে। আলহামদুলিল্লাহ। বুঝলি তুই? ও। হুন, লগে কে থাকবো জানোস নি? হ্যাঁ। টেনশন আলির বউ। তুই আমার বুঝছস নি? বুঝছি। 10-5 কেজি যা লাগে বেচমু, অসুবিধা নাই, কিন্তু টেনশন আলির বউগু আমার কান্দাত বওয়াইস রে ভাই। তুই যে বিয়াক্কল, তুই যে আগাডুলা, ও আইর লাগি আমি তোরে কই, এ বিয়াক্কলর বিয়াক্কল, তুই কিন্তু তোর ধারো বইবো, আর আমি খালি বাদাম টিপাই মার খাইবো। আরো আগে লইয়া গেলে তো বাদাম দুইটা বেশি খাইলাম নে। তুমি চিন্তা করিও না, আমি চাউল 4 কেজি অখন তুমারে দিলাম। কেউ দেখইন না করি লুকাই লইবা। তুমি আমারে চিনো না নি? এ দেখো। ও মিয়া, আস্তা দিনে বউর লগে কুটুর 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 কিতা? কামো যাও মিয়া, ওটা খুলো, খুলিয়া কামো যাও। ওই, কামো যাও। তুমিও কামো যাইরায় না, আর আমারে কাম করতে দিরায় না। কামো যাও, আস্তা দিন খালি কুটুর কুটুর। যা, কাপড় বদলা, বদলাইয়া কামো যা। যাইরাম গি, একটা মিনিট উবাই তো। ও না না, এরে কিতা কইতায়? সকাল কইলাও, আমার জানো কিতা করে, আর সহ্য অর না। কিতা কইতায়, কইলাও। তুমারে আমি কত মায়া করি, মায়া করি কততা রান্দিয়া বান্দিয়া খাওয়াই কষ্ট করি, আর তুমি অখন কইরায় না। জামাইগু তো মার্কা মারা, তুমি তো হকলতা বুঝো না নি? হুনো, আগে বাড়ির কাম কাজ ওটা ফাট্টারি আটাও, এরপরে তুমারে আমি মন খুলিয়া কইমু। হ্যাঁ? কইবায় তো? ও। কাম করাইতে করাইতে মারিলাও, আতো তুষে উঠি গেছে। তুই আমার লক্ষ্মী নাতি বউ। যা রে বোন, ফট করি রান্না বাড়ার কামটা আটাইলা, হ্যাঁ, খাইয়া দাইয়া এরপরে যাইবো। চিঠি দিলাম বালা, ইখান দি কিতা অইতো? ই চিঠি দিছি তাই কেমনে বিকালে বারইতো, আর তাই তোর ধারো বইতো যে অখানো লেখা আছে, বুঝছত নি? ও, এখন বুঝছি, জোয়ান বয়সর ফুয়াইন্তর লগে বন্ধুত্ব করলে কিতা অয়। দূরা ছাড়ো। কোন সময় থাকি খালি জরুরি জরুরি ওরে কইতে পারে না, দরকার কিতা? আছে, গোপনীয় কিছু মাত আছে, কইমু, আয়, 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 আয়। পড়া শেষ করিয়া, বুঝছস নি? তোরে লইয়া নু একখানো যাইতাম, তো হাজুগুজু করিয়া, বুঝছস নি? থাকবে, কথা বুঝছস? কানো যাইতায়? কইমু, ইকার পরে কইমু। খালি কও পরে, পরে আর অয় না নি, এখন কও। অখন কিতা কইতাম? তোর অগু কানো? অগুর তলায় তো কুন্তা মাততাম পারি না তোর লগে। হুন, টানাটানি করিস না। আসল কথা অইলো, তোরে লইয়া সিনেমা দেখাত যাইতাম, বুঝছস নি? আচ্ছা, তো দুখ পাইরাম নু। দুবাবে, ধরছি মায়া লাগে বে। এরে, এখান হাছা কথা কও চাইন। যে ভাব ধররায়, লাগের বউত টেনশন আলির নায় তুমার। আচ্ছা রে, দুখ পারা। মাই। এরে, তে তানরে নিতাম না নি? বলার বলায় খালি আমারে দিয়া কাম করাইতো। করমু, করমু, আলি আর পানি ইছিয়া থই আইছি, গিয়া অখন রুইবা নে গিয়া, আর পারতাম না। টাইন টাইন করিস না, তুই আমার কান্দাত বইয়া সিনেমা দেখবে গো বইন। আমি একবার আমার বউর লগে মাততাম পারি না, তাইন খালি দেখো কুনকুনি কুনকুনি কিতা যে মাতরা তাইনউ জানে। এরপরেও তানরে থইয়া যাইতাম, কিলা লাগে নানে কও চাইন? দূর যা, দূর যা। খালি টাইন টাইন মারে, টাইন টাইন মারে। টাইন কিতা? এরে, করাবো বালা অইতো নায়। দিমু নানি কান দিয়া গাওয়াজ গরম করিয়া, আর ফালাই দেখিলিবায় সিনেমা। আমার বউর লগে যুদি কিচ্ছু আনন্দ ফুর্তি করতাম চাই, তে এক কথা উবাইয়া মাততাম পারি না। এ সময় তো তুমি চেচ্চেতাইয়া উঠো। এরে, না বুঝিয়া কিতার লাগি মাতরায় আর চিল্লাইরায়, হি? তাইন আমারে কইরা বালা করি রানতাম উনতাম, তুমার সেবা যত্ন করতাম। আর তুমি তানরে দুষরায়। ওই, ওই, অউ কথাই তো খারাপ, অউ কথাই কইছত। ও ভাবি। পাগল বানাইলাইছো দেখি। এরে, এরে, এরে। এরে, একটা হাক দিবে না হুসেন আলী। এই, ও ভাই আয়, ও ভাই আয়। একটা হাক দিবে না। ডাকলে যুদি তো কিছু না কই যাস কি কেনে? ও ভাই আয়। ও মিয়া, ডাকলায় যুদি, তে কুনু কিছু না কইয়া যাওগি কেনে? হে? আতো রশি দেখিয়া গো বইন। রশি? ও, রশি দিয়া তো আমি টেকা বানতাম। এখান কথা কইতাম আছলাম গো বইন, মনে কিচ্ছু যুদি না করো। না, না, রাগ করতাম নায়, রাগ করতাম কেনে? কও কিতা? তো কই ভাই একটা চিঠি দিছিল, ওটা তা দিতাম নি। চিঠি দিছিল? দেও, দেও, দেও। তুমি তাইরে লইয়া যাইতায়, আর আমি কিতা এনো আঙ্গুল চুইমু নি? আমি আমার বউরে লইয়া যাইমু ছবি দেখাত। তাইন বুলে ছবি দেখাত যাইতা। আমার নাতিবউর লগে আমার কথা অইছে, আমি তাইরে লইয়া ছবি দেখাত যাইতাম। তুমার এ বয়স অইছে নি তুমি ছবি দেখার? এখন আমরা যাইতাম, আমরা অখন খুব ফিটফাট অইয়া আমরা ছবি দেখতাম। মুখখান বন্ধ কর। ওই দেখ, আমার দেখছস নি, এখনো আমি ইয়াং, হ্যাঁ, আমি আমার নাতিবউরে লইয়া সিনেমা দেখাত যাইমু, তুই পারলে আটকাইস। এই, তোর কাছে টেকা দুইটা আছে নি বে, হ্যাঁ, হ্যাঁ, যে ছবি দেখতে? কাইলো চাউল বেচিয়া টেকা আনছি। কিতা কইলে? তে তো আমার মনে হয় দাম খালি করি লইছে। কিতা কও? কিতা কও? আমি তুমার লগে সিনেমা দেখাত যাইতাম নায়, আর সোনা, তুমার লগে সিনেমা দেখাত যাইতাম নায়, আমি তকইর লগে সিনেমা দেখাত যাইমু। নাতিবউ, অউ কিতা তুমি কইলায়? ইতা কিতা আমি হাছা হুনছি নি? তুমি কও না, অখান মিছা কইছো। কইলাও, কইলাও তানরে, অখান মিছা কইছো। আমি যেখান কইছি, অখানউ। কিতা কইছি বুঝছো? ও। আইজ সিনেমা অনো চলবো, অনো চলবো আইজ। চলো। ধন্যবাদ তোমাকে, তুমি যে আমার কথায় ছবি দেখাত আমার সাড়া দিছো। তোমাকেও সহস্র ধন্যবাদ এত সুন্দর উপহার আমাকে দেওয়ার জন্য। মাশাআল্লাহ, মাশাআল্লাহ। এখন আমি তোমার জন্য কি করতে পারি? ও, তুমি আমাকে কি দেবে? তোরা হৃদয় থেকে ভালোবাসা, আর এই জীবন তোমার আমার। কিতারে, এ বেটা, কথা দিলাম, তোমাকে জীবনেও ছেড়ে যাব না। ও, সহস্র ভালোবাসা। এই টেনশন আলী, তোমাদের সাথে তো আমাদের এখন কথা ছিল না, ছিল আমরা একসাথে ছবি দেখতে যাব। নানা, এত দেইন না। জি, আমার নাতিন দেইন না, আমার নাতিনে আমার লগে সিনেমা দেখবো। সম্মানিত নানা ভাই, আপনার কথা আমি মেনে নিলাম, কিন্তু ম্যাডাম, আপনার কিন্তু এটা উচিত হয়নি আমারে এইভাবে কথা দেওয়া। উচিত অইছে না, ইখান তো আমি জানি, কিন্তু বিয়াদ্দবর মতো আরক বেটার বউরে চিঠি দিয়া ফাটানি, ইতা কিতা? হি, ইতা বালা মানুষি নি? ইয়ে, রুন্ডা চিনেঙ্গা, রুন্ডা? সম্মানিত নানা ভাই, আপনি নাতিনকে দেন নাই সেটা ঠিক আছে, কিন্তু ম্যাডাম, এরকম অত্যাচার করা তো আমার প্রতি উচিত হয় নাই। উচিত অইছে না। সিনেমা। ও, আর কোনোদিন কুনুগুর বউরে চিঠি দিবে নি, ইয়া কুপ্রস্তাব দিবে নি? ম্যাডাম, মনে মনে ভেবেছিলাম একবার না পারিলে দেখো শতবার। সেই শতবার আমি চেষ্টা করতে গিয়ে ব্যর্থ হয়েছি, আমি কান ধরেছি। পরর বউরে চিঠি দেওয়া বালা কাম নায়, জানো না নি? আর জীবনে করিব না।